ప్రియమైన రైతు సోదరులకు ఎస్పీఎస్ యువ రైతులు యూట్యూబ్ ఛానల్లోకి స్వాగతం. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. రాష్ట్ర ప్రభుత్వం నుండి రైతన్నలకు ఒక శుభవార్త రావడం జరిగింది. అదేంటో ఇప్పుడు చూద్దాం. తెలంగాణలో రైతన్నలకు పెట్టుబడి సాయం అందించాలని రాష్ట్ర ప్రభుత్వం ప్రారంభించిన పథకం రైతు బంధు. రైతులకు ప్రతి సీజన్కు ఎకరాకు 4,000 అందించడం జరుగుతుంది. ఇందులో భాగంగా వానాకాలం సీజన్కు సంబంధించిన పెట్టుబడిని ఈ నెల 27 నుంచి నేరుగా రైతుల ఖాతాలో జమ చేస్తున్నట్లు రాష్ట్ర ప్రభుత్వం ప్రకటించడం జరిగింది. ఇందుకోసం రాష్ట్ర ప్రభుత్వం 7,300 కోట్లను విడుదల చేసినట్లు ప్రకటించడం జరిగింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం మన ఎస్పీఎస్ యువ రైతులు యూట్యూబ్ ఛానల్ను సబ్స్క్రైబ్ చేయండి. అంతేకాకుండా మేము చేసే కొత్త వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో రావాలంటే గంట సింబల్ నొక్కండి.